దేవుడు ఎందుకు మారడండి? ఎప్పుడు ఒకేలాగా దేవుడు ఎందుకు ఉంటాడండి అంటే, ఎప్పుడు ఒకేలాగా ఉంటాడు దేవుడు. ఎందుకంటే సంవత్సరం ఆయనకి లేదు. నువ్వు మంచిగా ఉన్నప్పుడు ఎంతగా నిన్ను ప్రేమించాడో, నువ్వు చెడుగా మారి నువ్వు దేవుని వదిలేసిన తర్వాత తప్పైన కుమారులా నువ్వు తర్వాత కూడా దేవుడు ఇంకా నిన్ను అంతగానే ప్రేమిస్తాడు. కాకపోతే ఏంటంటే నువ్వు దేవుని కాంపౌండ్లో నువ్వు లేవు, నువ్వు పందుల పొట్టులో దొడ్లో ఉన్నావు కాబట్టి నువ్వు పొట్టు తినాల్సి వస్తుంది. నువ్వు పొట్టు తినాలంటే దేవుడు కావాలని తీసుకెళ్ళి అలాంటి పరిస్థితిలోనికి నెట్టేసాడని కాదు, కుమారుని నెట్టేసాడని కాదు, నువ్వు తండ్రి కాంపౌండ్ లేవు కాబట్టి నువ్వు అలాగనా ఉన్నావు. మళ్ళీ మారు ఎప్పుడైతే వచ్చాడో ఆటోమేటిక్గా మళ్ళీ మొత్తం సమృద్ధిలోకి వస్తుంది. అసలు ఎంతగా మళ్ళీ తిరిగి దేవుడు రికవర్ చేశాడని, ఎంత సమృద్ధిని ఇచ్చాడంటే, ఎంత సమకూర్చాడంటే, తండ్రి వలన పెద్దగా అసలు లాస్ ఏందంటే అసలు తండ్రి తప్పైన కుమారుడికి ఏమీ లేదు. లాస్ అంటే నిజంగా లాస్ అయ్యాడు. లాస్ అయ్యింది అలాగ ఉండిపోయింది జీవితాంతం అంటే లేదు. ఎందుకు లేదు అంటే తండ్రి మారాడు కాబట్టి. తండ్రి మారాడు కానీ చూడండి, సొంత అన్నీ మారిపోయాడు. మళ్ళీ అక్కడ తప్పైన కుమారుడు స్టోరీలో వీడన్నీ ఏదో పనులు చేసి మరలా వచ్చి సారీ చెప్పేశాడు. డాడీ మొత్తం అంతా మంచి అంతా ఆయనకే చేసేస్తున్నారు అనుకోని ఇప్పుడు తండ్రి యొక్క మంచితనాన్ని బట్టి ఈ పెద్ద కుమారుడు మారిపోవడం స్టార్ట్ అయ్యాడు. చూసారా? అంటే చూడండి, మనుషులు ఎంత ఈజీగా మారిపోతున్నారు చూసారా? మన తప్పైన కుమారుడు చూసినా తప్పైన కుమారుడు ఎలా మారిపోయాడు అలా మారిపోయాడు అంటాం. చిన్న కుమారుడు సరెండర్ అయిన తర్వాత పెద్ద కుమారుడు తప్పిపోయాడని చెప్పాలి యాక్చువల్గా. కాకపోతే ఈయన బయటకు వెళ్ళి తప్పిపోయాడు, ఈయన ఇంట్లో ఉండి కూడా తప్పిపోయాడు. ఈయన ఇప్పుడు తండ్రి యొక్క విందులోనికి, తండ్రి యొక్క ఆనందంలోకి వెళ్ళడానికి ఇష్టపడలేదు. ఇక్కడ పెద్ద కుమారుడు చాలా మంచివాడు, చిన్న కుమారుడు నిజంగా చెడ్డాడు. చిన్న కుమారుడు మారిపోయాడు అంటున్నాం, కానీ తీరా ఓ టైం వస్తే పెద్ద కుమారుడు కూడా మారిపోయాడు. కానీ అదే ఇంట్లో అదే కాంపౌండ్లో మారకుండా ఎప్పుడు చెడ్డ కుమారుడికి మంచి కుమారుడికి ఎప్పుడు ఒకేలా ఉంది మాత్రం తండ్రి, మంచి తండ్రి. ఆయన మారలేదు. విశ్వాసులు కొన్ని సందర్భంలో రెండో కుమారులాగా ఉంటారు, లేదంటే పెద్ద కుమారులాగా ఉంటారు. కానీ దేవుడైతే ఎప్పటికీ మారడు.